폴딩도 3단짜리 폴딩도. 아, 폴딩으로요? 개방이 되네요. 네, 개방이 되고. 오! 호텔 같은 경우에는 이렇게 모기장까지. 와, 대박. 모기장까지. 이게요, 모기장도 되게 퀄리티가 장난이 아니네요. 신경 많이. 우와. 일반 모기장 우리 그 싼 거 나이론이 아니고 이건 영구적인 겁니다. 철사 같은 미세 철사로 돼 있네요. 와, 이거 이 폴딩이 이게 편한 게 이게 개방감이 좋기 때문에 이 폴딩이 이거 되게 중요합니다, 이거. 그다음에 이제 실내 뭐 인테리어 느낌은 제가 뭐 카라반은 뻔한 인테리어가 너무 싫어서 그냥 호텔식 느낌을 한번 내보자고 이제 와. 호텔 느낌으로 좀 잡아봤습니다. 거의 하얏트 호텔입니다. 무시무시합니다. 아니, 제가 우리 구독자님들한테 제가 좋은 제품 소개 안 시켜드리면 욕먹어요. 여기 화성시에 지금 이 공장이 있는데 와서 한번 구경해 보십시오. 감동 그 자체입니다. 이거 보시고 마음에 안 드시면 진짜 그거 거짓말입니다. 거짓말.